만성 통증 그 뿌리를 아는 것이 치료의 시작이자 핵심입니다. 통증 인사이드 안영호입니다. 요즘 주위에 보시면 이유 없이 기침을 하면서 목이 간질간질하다 또는 목에 이물감이 있으면서 캑캑거리고 어떤 경우는 심하게 기침을 하는 경우를 보게 됩니다. 그것이 원인이 무엇인지 후두염도 아니고 역류성도 아니라는데 어떻게 치료가 가능한지 케이스를 통해서 알아보도록 하겠습니다. 작년에 저희 병원을 방광염으로 방문했던 여자 환자인데요. 1년 후에 자기가 아주 심한 고통 속에서 있다고 목이 간질간질하고 기침이 날 것 같긴 한데 실제로 밭아보면 가래는 없고 이런 증세가 상당히 오랫동안 지속이 됐다고 합니다. 7자를 적어 놓았습니다. 설문지에. 그래서 7개월 됐냐고 물어보니까 무려 7년이 되었습니다. 환자는 이런 증세 때문에 아주 심한 고통을 겪고 있다고 10점 만점에 9.8을 체크하고 있었습니다. 자, 좀 더 적나라하게 환자의 말을 그대로 읽어보도록 하겠습니다. 환자는 목이 간질간질하면서 기침을 자주 하는데 가래가 목 뒤로 앞뒤로 왔다 갔다 하는 느낌을 갖고 있다. 목이 아주 답답하고 이물감이 있다. 이렇게 표현합니다. 그래서 캑캑하면서 기침을 하는데 실제로 나오는 가래는 별로 없고 한 번 기침하면 경우에 따라서는 수십 번, 수백 번까지 기침을 하는 경우가 있다고 합니다. 이렇게 기침이 오래되고 목이 간질간질하는 경우 어떤 병을 의심해 보아야 할까요? 목 주위에 그런 증세가 있을 때 우리가 폐 또는 기관지, 후두 쪽에 문제가 있는지를 알아봐야 되겠고요. 그보다 뒤쪽에 있는 식도에 문제가 있거나 역류성 식도염이 있는 경우도 알아봐야 되겠죠. 그리고 코에서 비염이 있거나 부비동이라고 그러죠. 코 쪽에 축농증 같이 증세가 있으면서 후비루, 목 뒤로 가래가 걸리면서 기침하는 그런 원인들이 있겠습니다. 네 번째로는 정신적으로 불안하고 힘들 때도 이런 증세가 나타날 수 있는 거죠. 이게 일반적으로 알려진 질환의 원인입니다. 그래서 이 환자는 기관지 천식 검사나 알레르기 검사를 했지만 그게 특별한 이상이 나타나지 않았습니다. 다행히. 문제는 위 내시경도 했지만 식도에도 문제가 없었고 물론 후두 쪽에도 특별한 문제가 없었습니다. 여기에 맞는 약들을 처방받았지만 특별한 효과가 없었고 그냥 기침을 줄이는 약물들만 그동안 몇 년 동안 써오고 있었던 케이스였죠. 좀 더 자세히 진찰해 본 결과 이 환자는 삼킬 때는 이상이 없다고 합니다. 어떤 경우는 밥은 잘 삼키는데 침을 못 삼키는 경우도 있거든요. 이 환자는 둘 다 이상이 없다고 합니다. 특히 날씨가 갑자기 변하거나 추워졌을 때 기침을 많이 하게 되고요. 에어컨 같은 바람을 쐬면 캑캑거린다고 이야기합니다. 그래서 지하철을 타게 되면 에어컨이 없는 칸을 찾아가게 된다고 하죠. 갇힌 공간에 있을 때 더 심해진다고 이야기를 하고 누워 있을 때도 심해진다 또는 자세가 좋지 않을 때도 심해진다고 이야기합니다. 또 음식을 특히 매운 음식을 먹을 때도 심해지는 것이죠. 이처럼 항상 여러 가지 상황에서 기침이 나타나기 때문에 목이 간질간질하기 때문에 상당히 힘든 상황에 있었습니다. 특히 어떨 때 더 심하냐고 물어봤더니 이 환자분은 운동을 하고 싶은데 운동을 하면 기침이 심해지고 특히 운동하면서 말을 해야 되는 경우는 더더욱 기침이 심해져서 아주 힘들다고 합니다. 팬데믹을 지나면서 기침을 한다는 것은 다른 사람들에게 상당히 신경을 쓰이게 하는 증상이기 때문에 이 환자도 그것 때문에도 많이 힘들어했죠. 그렇지만 그 전부터 계속 이런 기침을 해오고 있는 케이스였습니다. 이 환자는 성가대에서 노래를 부르고 싶은데 크게 숨을 쉬거나 노래를 부르면 기침을 하기 때문에 그 좋아하던 노래 부르기도 그만두게 되었습니다. 마침 얼마 후에 이분은 해외로 비행기를 타고 여행을 해야 되는 아주 중요한 가족 행사 때문에 여행을 해야 되는 그런 것이 잡혀 있는 그런 경우였습니다. 그래서 이것 때문에 엄청난 스트레스를 받고 있었습니다. 비행기 안에서 기침을 하면 모든 사람들이 자기를 지켜볼 것이라고 생각이 들은 것이죠. 이 환자 그동안 역류성 약도 먹고 후두염 치료도 했지만 효과가 없었습니다. 그럼 이 환자는 과연 무슨 이유 때문에 이렇게 목이 간질간질한 것이 기침을 자주 하는 것이 7년 이상 지속이 되었을까요? 그래서 저는 이것을 두 가지로 접근하게 되었습니다. 한 가지는 목 주위, 특히 흉골 위쪽 또는 그 위쪽에 여러 가지 연골 부위, 경우에 따라서는 위쪽 턱 아래까지 이 부위에
압통증이 많이 발견됐고요. 소위 말하면 신경과민화 증상이 나타난 것이죠. 호흡하거나 기침하거나 이런 모든 것을 조절하는 것이 바로 자율신경입니다. 이분은 자율신경 검사를 했을 때 자율신경 기능이 70% 이상 감소된 그런 상황이었습니다. 그리고 자율신경이 감소되었을 때 같이 나타나는 잠을 못 잔다든가 소변을 자주 본다든가 심장이 두근두근 거린다든가 식후에 더부룩하다든가 가스가 찬다든가 이런 증세들도 같이 있었습니다. 그래서 저는 이 환자는 신경과민화, 즉 만성 통증에 해당하는 그런 환자로 보고 접근하게 되었습니다. 저는 이 환자에게 특별한 치료나 약물로 간단히 치료할 수는 없다. 그렇지만 본인이 이야기한 이런 신체적 증상과 심리, 사회, 실존적 문제를 같이 다뤄주면 치료할 수 있을 것이다. 만성 통증이지만 치료 가능하다고 말씀드리고 첫 치료를 시작하였습니다. 첫 치료 후 환자가 진료실을 나가면서 목이 많이 시원하다고 이야기를 하였습니다. 그 후 매주 방문하여 치료를 하였는데 한 달간의 치료 후 이 환자는 기침이 거의 없어졌습니다. 그리고 목의 불편감도 없어졌죠. 특히 처음 한두 번 치료 후에 목의 불편감이 반 이상 사라지면서 치료될 수 있을 거라는 희망을 가지게 되었다고 말씀하셨습니다. 이제는 기침을 하면 어떡하나 하는 걱정도 같이 사라지기 시작했습니다. 그것이 바로 한 달 만에 일어난 일입니다. 자, 결론적으로 말씀드리면 우리가 목 이물감이라 그러죠. 목이 간질간질하고 기침을 계속 지속하는 이런 경우, 역류 증세 비슷하게 나타나는 것이 만성적으로 오는 경우도 만성 통증에 준해서 접근한다면 치료가 가능하다는 것입니다. 역류성 식도질환이나 알레르기, 천식, 비염, 부비동 또는 갑상선 이런 다양한 원인들을 정확하게 아니라고 배제한다고 그러죠. 배제하고 난 후에 만성 통증에 준해서 치료한다면 이렇게 오랫동안 고생하던 질환에서도 충분히 벗어날 수 있다는 것을 살펴볼 수 있었습니다. 목 이물감과 기침은 상당히 다양한 원인 때문에 일어날 수 있기 때문에 이 짧은 영상으로 다 이해는 못했다 하더라도 이런 것이 정확한 진단하에서 치료된다면 불편감에서 벗어날 수 있다는 것을 알려드렸습니다. 지금까지 통증인사이더 안영호였습니다. 구독과 좋아요 부탁드립니다.